नमस्कार अभी इन मैं मणिकोंड दी चाल मंदिर मन की 2 BHK प्लस 3 BHK रीसेल फ्लैट्स मणिकोंड मर्रिचेट्टी की चला नियर बाय दगर कावाली 2 months अड़ी मन इन मर्रिचेट्टी की पक्ने मर्रिचेट्टी की मैक्सिमम 50 मीटर्स डिस्टेंस उ ओके इक मन की 2 BHK अंडी 2 BHK प्रापर्टी एरिया मन की 2 BHK फ्लाट एवरना सर्चिंग से प्रापर्टी अने चाल सूटबल उ वे मन फ्लोर की 4 फ्लाट्ल इन मैं यद चूप्चा इधे स्टेर केस ओके अभी लिफ्ट मन को इधे मन की इट 2 फ्लाट्ल इट फ्लाट उ मन सेल को फ्लाटे इदी चूँक सपरेट ग्रिल अने ओके ग्रिल पेटर कामन एरिया चाल स्पेसियस इधर की प्राइवेट अंडी इकड़ी ग्रिल उ वेल तो कंपेर चुस्क इधन चाल स्पेसियस चूँ प्रापर्टी संबंधी पूर्ति डीटेल्स अने वीडियो मेंशन चयन चुप्तना वीडियो मेंशन प्रति ओक्टे एक्सप्लेन वॉइस एसएफटी साइज़ गानी प्राइस गानी मेंशन चेस्तुन्ना अयिनप्पुडु चाला मंदी कन्फ्यूज अय्यि फोन चेस्तुन्नारु वीडियो लो लेदंडि अंटुन्नारु अंटे वीडियो लो अनंटे मीरु डिस्क्रिप्शन लो वेतुकुतुन्नारु चाला मंदी दयचेसि मनं डिस्क्रिप्शन लो अयिते मीरने एतकोद्दंडि मनं एमनेदि अक्कड मेंशन चेयं ओन्ली मोत्तं पिन टू पिन अनेदि मीकु वॉइस लोने उंटुंदि एसएफटी साइज़ गानी फेसिंग अवच्चु ओके प्राइस वच्चेसि फुल डीटेल्स अनेदि वीडियो लोने प्रोवाइड चेस्तानु वीडियो स्किप चेयकुंडा पूर्तिगा वीडियो चूसिनाके काल चेयंडि दयचेसि ओके इदोच्चेसि मनकि मर्रिचेट्टुकि चाला दग्गरलो मर्रिचेट्टुकि आनुकोनि उंटुंदंडि चेप्पालंटे अपार्ट्मेंट इदि 2 BHK फ्लाट चूडंडि इदि मेन एंट्रन्स अंडि रीसेल फ्लाट ओकसारि चूडोच्चु ओके इदोच्चेसि मनकि हाल अंडि इप्पुडु एदैते मनं चूस्तुन्नामु ओके इदोच्चेसी हालु मीकु पिन पिन अनेदि वीडियो लोने एक्सप्लेन चेस्तानु वीडियो स्किप चेयकुंडा चूडंडि इटु साइड मनकु ओक विंडो इक्कड ओक विंडो प्रोवाइड चेशारु इदि रीसेल फ्लाट अंडि 2 BHK मनकु मर्रिचेट्टुकि पक्कने उंटुंदि चाला नियर बाय अंडि मर्रिचेट्टु पक्कने उंटुंदि अपार्टमेंट ओके एरियालो मनकि 2 BHK चूस्तुन्न वाळ्ळकि इदि चाला सूटबल अवुतुंदि चूडंडि लास्ट टाइम मैं 2 BHK 3 BHK पेटा आलमोस्ट अभी चाल मंद का अना चाल मंदिर अड़गर सर चूँ दी एक्सेप्ट साइज़ फेसिंग प्राइस डिटेल्स वीडियो मेंशन इधे इकड़ो विंडो अने प्रोवाइड चूड़ इधे टीवी यूनिट ओके ओके इदे मन की डाइनिंग एरिया इन वर्क टू होम का बट्टी वीलने कैबिन अने सिस्टम अरेंज याचुअल डाइनिंग सेटिंग अंडी ओके इदे मन की फर्स्ट बेड्रूम चूँ फर्स्ट बेड्रूम चूड़ अब विंडो इच्छार कबोर्ड्स कावी कार्डस इवने टेडते तस्कोर बीरवाई एदे कबोर्ड्स इला फिटिंग वीट वर के उठाया गमन ओके इधे मन की ड्रेसिंग ड्रेसिंग उ चूँ अंदर की नमस्कार अभी मैं इप्दा आरआर प्रापर्टी चैनल ओन वीडियो प्रापर्टी अने सेल मैं चाल मंदिर फोन वालू
వేరే ప్లేసెస్లో ఇన్వెస్ట్మెంట్ చేసి ప్రాపర్టీస్ పర్చేజ్ చేసినప్పటికీ లోన్ విషయానికి వచ్చేసరికి మమ్మల్ని మాకు ఫోన్ చేసి అడుగుతున్నారు, సార్ మీ తరఫున అయితే మాకు కొంచెం నమ్మకంగా ఉంటుంది, మీరు డాక్యుమెంట్స్ వెరిఫికేషన్ బాగా చేపిస్తారని. మనం ఇప్పుడు అన్ని బ్యాంక్స్ ఏ బ్యాంకులో మీకు కావాలంటే డైరెక్ట్గా బ్యాంక్ అతన్నే మీకు అప్రోచ్ చేస్తాము, మన ద్వారాగా మీకు వాళ్ళు మొత్తం డాక్యుమెంట్స్ వెరిఫికేషన్ చేసి లోన్ ఇప్పిస్తారు. ఓకే ఇది అండి, మనకి దీనికి వచ్చేసి ఇది కామన్ బాత్రూమ్ ఉంటుంది. ఇప్పుడు మనం ఏదైతే బెడ్రూమ్ చూసామో దానికి అటాచ్డ్ బాత్రూమ్ లేదు కాబట్టి ఇది వచ్చేసి కామన్ బాత్రూమ్. ఇక్కడ చూడండి, ఓకే ఇది కామన్ బాత్రూమ్. ఓకే ఇది వచ్చేసి మాస్టర్ బెడ్రూమ్ అండి, ఇది మాస్టర్ బెడ్రూమ్ చూడండి. మీకు అక్కడ ఒక విండో ప్రొవైడ్ చేశారు, కబోర్డ్స్ చూడవచ్చు, ఇక్కడ ఒక విండో అనేది ప్రొవైడ్ చేశారు. ఓకే చూడండి, ఈ కార్డ్స్ కూడా ఈ వీళ్ళు తీసుకెళ్తారండి. మీకు ఏదైతే చెప్పానో ఇలా కబోర్డ్స్ ఫిట్టింగ్ ఇది ఓన్లీ ఆ ఫిట్టింగ్ దాని వరకే మీకు ఇస్తారు చూడండి. ఓకే చూడొచ్చు, ఇది వచ్చేసి మనకి ఈ బెడ్రూమ్కి మాస్టర్ బెడ్రూమ్కి అటాచ్ బాత్రూమ్ అండి ఇది. ఓకే ఇది అటాచ్ బాత్రూమ్. మీకు ఎవరన్నా ఇక్కడ మీరు ఉండటానికి కానివ్వండి, లేదంటే ఆల్రెడీ ఇన్వెస్ట్మెంట్ చేసుకొని రెంట్కి ఇవ్వాలనుకున్నా కానీ ఆల్రెడీ దీంట్లో టెడెండ్ ఉంటున్నారు, రెంట్ అనేది కంటిన్యూ చేస్తారు, చాయిస్ మీదండి. అంటే చాలామంది ఇన్వెస్ట్మెంట్ పర్పస్గా తీసుకొని రెంట్కి ఇద్దామని చెప్పేసి చాలామంది అడుగుతున్నారు నన్ను. మీకు అలా ఉన్నా కానీ ఆల్రెడీ దీంట్లో టెడెంట్ అనేది ఉంటున్నారు, వీళ్ళు మీకు అలాగే కంటిన్యూగా రెంట్కి కూడా తీసుకుంటారు. ఓకే ఓకే అండి, ఇప్పుడు వచ్చేసి మనం కిచెన్ చూద్దామండి, ఒకసారి చూడండి. ఇది టీబీ యూనిట్, ఇవి మనకి ఇటు సైడ్ వచ్చేసి అంత కబోర్డ్స్. ఓకే ఇది వచ్చేసి మనకి ప్రేయర్ గది అండి, ఇది ప్రేయర్ గది. ఓకే వచ్చేసి కబోర్డ్స్. చూడొచ్చు ఇక్కడ ఒక విండో ఇచ్చారు, ఇవి కబోర్డ్స్. ఇక్కడ ఇది చిన్ని అండి, ఓకే మనకి ఇక్కడ పైన కూడా ఉన్నాయి కబోర్డ్స్ స్టోరేజ్ అనేది. చూడొచ్చు మనకి ఇది వచ్చేసి యూటిలిటీ అండి, వాష్ ఏరియా. సరే అక్కడ వాషింగ్ మెషిన్ పెట్టారు ఇల్లు. ఓకే చూడండి, ఓకే అండి ఇది మనకు వచ్చేసి కిచెన్. ఓకే ఇది అండి మనకి ప్రాపర్టీ వచ్చేసి 1100 SFT, ఇది వచ్చేసి మనకి 1100 SFT అండి, థర్డ్ ఫ్లోర్లో ఉంటుంది.
ఓకే నార్త్ ఫేసింగు, ఇది జీపీ పర్మిషన్ అండి. 8 to 9 ఇయర్స్ ఓల్డ్ ప్రాపర్టీ. మళ్ళీ చెప్తున్నాను గమనించండి, థర్డ్ ఫ్లోరు 1100 SFT నార్త్ ఫేసింగు. ఇది వచ్చేసి మనకి జీపీ పర్మిషన్. ఇది ప్రైజ్ వచ్చేసి మనకి 53 చెప్తున్నారు, నెగోషియబుల్ అండి. మీకు ఫుల్ వైట్ ఉన్న వాళ్ళు చాలామంది మధ్య రీసెంట్గా చాలామంది అడిగారు మనల్ని ఫుల్ వైట్ యాక్సెప్ట్ చేస్తానని. మీరు ఫుల్ వైట్ అయిన ఇవ్వచ్చు ప్రాపర్టీకి, లేదా రిజిస్ట్రేషన్ వాల్యూ వైట్ వెళ్ళి మిగతాది క్యాష్ అని ఇవ్వచ్చు. మీకు మోడా పేమెంట్ ఎలా ఆప్షన్ కావాలంటే అలా ఆప్షన్ అయితే అవైలబుల్లో ఉంది. ఇదే డీటెయిల్స్ మళ్ళీ చెప్తున్నాను, థర్డ్ ఫ్లోర్లో నార్త్ ఫేసింగు 1100 SFT 8 to 9 ఇయర్స్ ఓల్డ్, ఇది జీపీ పర్మిషన్ అండి. మనం ఏదైతే ఇప్పుడు షూట్ చేసామో ఇది వచ్చేసి మనకి థర్డ్ ఫ్లోర్ కాబట్టి పర్మిషన్లోనే ఉంటుంది. బ్యాంక్ లోన్ అనేది అవైలబుల్, మీకు లోన్ గురించి అయితే నో ప్రాబ్లం. ఓకే, ఇదే డీటెయిల్స్. మిగతా డీటెయిల్స్ కోసం కింద డిస్క్రిప్షన్లో వచ్చే నెంబర్కి కాల్ చేయండి. వీడియోలో కంటిన్యూ అయినందుకు థ్యాంక్ యూ ఫ్రెండ్స్.